알면 플러스. 에어컨 청소 안 하면 전기료 30%더 나올 수 있어요. 필터에 먼지 쌓이면 공기 흐름이 막혀서 냉방 효율이 뚝 떨어지고 전기 소모는 확 올라갑니다. 여름철 시작 전에 필터만 물로 씻어도 냉방비가 눈에 띄게 줄어요. 분해 세척 같은 전문가 청소는 2에서 3년에 한 번이면 충분. 모르면 마이너스. 구독하고 플러스 되는 정보 꼭 계속 받으세요.